హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్ ఎవ్రీవన్. ఇంతకుముందు మనం వెజిటేబుల్స్ని ఎలా క్లీన్ చేయాలో చూసాం కదా. సో ఆఫ్టర్ క్లీనింగ్ ద వెజిటేబుల్స్, హౌ వీఆర్ గోయింగ్ టు స్టోర్ ఇట్ ఇన్ ద రిఫ్రిజిరేటర్, వీ కెన్ సీ దట్ ప్రొసీజర్ నౌ. సో ఎందుకంటే మనం ఎలా పడితే అలా వెజిటేబుల్స్ అన్నిటిని ఫ్రిడ్జ్లో పెట్టడం మూలంగా ఏంటంటే వాటి ఆయుర్దాయం అంతా కూడా క్షీణించిపోతుంది. సో మనం వాటి ఆయుర్దాయాన్ని ఎలా స్టోర్ చేసుకుంటే మనం పెంచగలుగుతాం అనేది మనం చూద్దాం. ఇప్పుడు స్టెప్ బై స్టెప్ ఒక్కొక్క వెజిటేబుల్ వేరియంట్ని బట్టి మనం చూద్దాం. ఏవైతే మనం ఇలా ఈ టిన్లో ప్లేస్ చేయొచ్చు అనేది చూద్దాం. సో ఫస్ట్గా మనం ఏంటంటే కొత్తిమీర అంతటిని కూడా మనం ఇలా చోప్ చేసుకొని ఒక కంటైనర్ బాక్స్లో ఇలా ప్లేస్ చేసుకుంటే ఏంటంటే అది ఎప్పటికీ కూడాను ఫ్రెష్గా ఉంటుందన్నమాట. చూడండి, ఇప్పుడు ఇది ఎలా అయితే ఉందో ఆఫ్టర్ 3 to 4 days తర్వాత కూడా మనకి ఇదే ఫ్లేవర్, ఇదే స్మెల్, ఇదే ఆకు అనేది వాడిపోకుండా ఇలా ఉంటుందన్నమాట. సో మనం దీన్ని ఫ్రిడ్జ్లో పెట్టేటప్పుడు ఇలా కంటైనర్తో అలా క్లోజ్ చేసుకొని పెట్టుకుంటే మనకి బాగుంటుంది. ఇది ప్లేస్ చేసుకుని ముందు మనం పక్కన పెట్టుకుందాం. తర్వాత అన్నీ కూడా ఒకేసారి ఫ్రిడ్జ్లో పెట్టేటప్పుడు కూడా నేను మీకు చూపిస్తాను. సో ఆ నిమ్మకాయలని కూడా ఏంటంటే మనం ఒక క్యారీ బ్యాగ్లో మనం అలా ప్లేస్ చేసుకోవడం మూలంగా ఏంటంటే అవి మనకి ఇలా మనం కవర్లో పెట్టుకోవడం మూలంగా ఏంటంటే అవి కొంచెం మనకి ఎక్కువ రోజులు వస్తాయి, అలాగే ఫ్రెష్గా కూడా ఉంటాయి. సో అవి మనం ప్యాక్ చేసుకొని మనం పక్కన పెట్టుకుందాం. సో నెక్స్ట్ ఇప్పుడు మనం ఈ కంటైనర్లో ఏవైతే వేయచ్చో అవి చూద్దాము. ఫస్ట్ మా వైఫ్ ఈ కంటైనర్లో వేసే వెజిటేబుల్స్ అన్నిటిని తీసి ఇప్పుడు ఇలా ఎలా స్టోర్ చేసుకుంటుందో చూద్దాం. సో ఇక్కడ మనం చూసినట్టయితే ఒకవైపు ఈ కంటైనర్లో ఒకవైపున బెండకాయలన్నిటిని మనం ప్లేస్ చేస్తుంది అనమాట. సో బెండకాయలు అనేవి కొంచెం వాటి ఆయుర్దాయం కొంచెం కంపారిటివ్లీ కొంచెం ఎక్కువగానే ఉంటుంది మనం అదర్ వెజిటేబుల్స్ అయితే కంపేర్ చేసినప్పుడు. సో మనం ఈ బెండకాయలు అన్నిటిని ఈ కంటైనర్లో ఒక ప్లేస్లో ఒక సైడ్కి మనం ప్లేస్ చేసుకుందాం. దీని తర్వాత ఇంకొక అదర్ సైడ్లో ఏంటంటే మనం ఈ కాకరకాయలన్నిటిని మనం ప్లేస్ చేసుకుందాం. కాకరకాయలు కూడా మనకి కొంచెం ఎక్కువ రోజులు మన్నిగ్గా ఉండే వెజిటేబుల్సే కాబట్టి మనకు పెద్ద ప్రాబ్లం ఉండదు. ఆ తర్వాత మనం చూడండి, ఈ దోసకాయలు అనేవి అయితే ఈ మూలన ఇలా మనం పెట్టుకోవడం మూలంగా ఏమో అంటే మనకి ఎప్పుడైనా మనం తీసుకొని వండుకునేటప్పుడు మనకి ఈజీగా ఉంటుంది. అలాగే అన్ని వెజిటేబుల్స్ మిక్స్ చేయకుండా ఇలా సపరేట్గా పెట్టుకోవడం మూలంగా వాటికి తగినంత కన్సిస్టెంట్ టెంపరేచర్లో ఉండడం మూలంగా ఆ వెజిటేబుల్ ఈ వెజిటేబుల్ మిక్స్ అవ్వకపోవడంగా మనకేంటంటే ఆ వెజిటేబుల్ ఆయుర్దాయం అయితే మనకి కొంచెం పెరుగుతూ ఉంటుంది, అవి ఫ్రెష్గా కూడా ఉంటాయి. ఇప్పుడు చూడండి, ఈ దొండకాయలు అనేవి మనకి చాలా త్వరగా పండిపోతాయి అన్నమాట. మనం చూడండి ఇప్పుడు ఎంత గ్రీన్గా ఉన్నాయో, చాలా పచ్చిగా ఉంటాయి. కావాలంటే ఒక దొండకాయ విరిచి చూపిస్తుంది చూడండి మా వైపు. సో మనం ఎప్పుడైతే ఈ దొండకాయని తనకు విరవలేకపోయింది ఒకటైతే, సరే చూడండి రెండోది. సో ఎంత పచ్చిగా ఎంత ఫ్రెష్గా ఉన్నా కూడాను చూడండి, కావాలంటే నేను ఇంకా మీకు దగ్గరికి పెట్టుకొని చూపిస్తాను. సో కెమెరా సరిగ్గా రావట్లేదు, లైటింగ్ సరిపోవట్లేదు అనుకుంటాను మేబీ. సో ఇంత ఫ్రెష్గా ఉన్నా కూడాను ఇవి మనకి చాలా త్వరగా పండిపోయే అవకాశం అయితే ఉంటుందన్నమాట. సో మనం దాన్ని అవాయిడ్ చేయడానికి ఏంటంటే ఒక కవర్లో పెట్టేసి, ఇప్పుడు ప్రతిదానికి మనం కంటైనర్లో పెట్టుకుంటే ఫ్రిడ్జ్లో మనకి స్పేస్ కూడా సరిపోదు కాబట్టి మనం చిన్నగా ఇలా ఏది ఫిజిబుల్గా ఉంటే అది మనం ఎవరి ఇండివిజువాలిటీ వాళ్ళది, ఎవరు అందరూ ఇలాగే ప్లేస్ చేయాలన్న రూల్ కూడా ఏం లేదు. ఇట్ ఈస్ నాట్ అన్ యూనివర్సల్ రూల్. సో ఎవరి వే ఆఫ్ స్టైల్లో వాళ్ళు మనం ప్రిజర్వ్ చేసుకోవచ్చు అనమాట. సో ఇలా క్యారీ బ్యాగ్లో ఇలా పెట్టుకోవడం మూలంగా మనకి చాలా ఈజీగా తర్వాత మనం తీసుకోవడానికి కూడా వీలవుతుంది. సో తర్వాత ఇక్కడ చూడండి, పచ్చిమిర్చిని ఆల్రెడీ ఇక్కడ ఈ తొడుగులు ఒక పచ్చిమిర్చి చూడండి, ఇవి మనకి ఇలా తొడుగులు తీసేయడం మూలంగా ఏమవుతుందంటే ఆల్రెడీ ఇవి పండిపోయినాయి అయినప్పటికీ కూడా సో మనకి ఎక్కువ కాలం రావాలంటే ఇలా తొడుగులు తీసేసి
పెట్టుకోవడం మూలంగా ఏంటంటే మనకి లాంగ్ లైఫ్ అనేది వస్తుందన్నమాట. సో వీటిని ఈ కంటైనర్లో ఇలా ప్లేస్ చేస్తుంది మా వైఫ్. వాటితో పాటు ఇంకో వేరియంట్ ఆఫ్ వెజిటేబుల్స్. సో ఈ టమాటోస్ని కూడా మన వైఫ్ ఇలా పెట్టుకుంటుంది. సో దాని మూలంగా ఏంటంటే టమాటోస్ కూడా మంచిగా ఉంటాయి, అవి త్వరగా పాడైపోయే అవకాశం ఉండదు. సో చూస్తున్నారు కదా ఫ్రెండ్స్. ఓకే. సో నువ్వు ప్రతిదాన్ని నాకు చూపించాల్సిన అవసరం అయితే ఏం లేదు. నువ్వు ఎలా చేసేసిన తర్వాత అది చేసేస్తే బాగుంటుంది. చూడు, అక్కడ ఒక కాకరకాయ అయితే వదిలేసింది ఫ్రెండ్స్. చూడండి, ఆ కాకరకాయ ఎంత రేట్ అనేది కూడా మా వైఫ్కి అయితే తెలియట్లేదు. ఏమనంటే కోప్పడి అలిగేయడం తప్పితే వేరే ఇంకేం ఉండదు అనుకోండి. సో ఇలా ఈ వెజిటేబుల్స్ గోరుచిక్కుడుకాయలను కూడా ఒక కవర్లో, మేము ఏంటంటే ఎప్పుడన్నా బయటికి వెళ్ళి ఏదన్నా కొనుక్కొచ్చినప్పుడు కవర్లు ఉంటాయి కదా, వాటిని అలాగే చెత్త కుప్పలో పారేయకుండా డస్ట్బిన్లో పడవేసేయకుండా మా వైఫ్ తీసి జాగ్రత్త చేస్తూ ఉంటుందన్నమాట. సో అవి ఎప్పుడన్నా సరే ఇలా ఉపయోగపడతాయి. సో అప్పుడే చెప్పిన బ్రహ్మం గారు అన్నట్టు కాతేది కవితకి అనర్హం అన్నట్టు మనకి వాడుకోవాలి, కానీ ప్రతిదీ కూడాను మనకి యూజ్ అయ్యే ఐటమ్సే ఉంటాయి అన్నమాట మ్యాక్స్. సో ఇవన్నీ అయిపోయినాయి దాదాపు. మరి వాటిని దేంట్లో పెడుతుందో నాకైతే తెలియదు ఫ్రెండ్స్. ఇంకా దొండకాయలు అయిపోయినాయి, బెండకాయలు అయిపోయినాయి, అన్నీ అయిపోయినాయి. దాదాపు ప్యాకేజ్ ఈజ్ గెటింగ్ గోయింగ్ టు బి కంప్లీటెడ్ అనమాట. సో వీటిని కూడా వేసేస్తుంది. సో నా రిక్వెస్ట్ ఏంటంటే మా వైఫ్కి ఒక్క వెజిటేబుల్ కూడా పాడు చేయకుండా ప్రతిదీ క్లీన్ చేయమని నేను రిక్వెస్ట్ చేస్తున్నాను. సో ఎందుకంటే అవి వెజిటేబుల్స్ ఎంత ప్రీమియమో కూడా మనకు తెలుసు. ఇదో చూడండి, కింద ఇలా అన్నీ వదిలేసుకోవడం మూలంగా ఏంటి ఉపయోగం? ఓకే, ఇది అయిపోయిన తర్వాత అది తీసి పక్కన పెట్టేయాలన్నమాట. అందరూ ఇలా కట్టాల్సిన అవసరం కూడా ఏమాత్రం లేదు. మీరు కట్టాలంటే కట్టుకోవచ్చు, లేకపోతే లేదు. సో ఈ వెజిటేబుల్స్ అన్నిటిని కూడా పాడు చేయకుండా తీసేసి పెట్టుకోవడం అనేది ఉత్తమం అన్నమాట. ఓకే, ఇప్పుడు ప్యాకింగ్ అనేది కంప్లీట్ అయిపోయింది. ఇప్పుడు చూడండి, ఇవి ఎలా, ఇదైతే చిన్న ఫ్రిడ్జ్. ఈ ఫ్రిడ్జ్లో కాకుండా మనం ఇది వేరే ఫ్రిడ్జ్లో ఎలా మనం ప్లేస్ చేసుకోవాలనేది ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఇది తీసేసిన తర్వాత మనకి కింద కంటైనర్ బాక్స్ స్పేస్ కనపడుతుంది కదా, దాంట్లో మనం ఏం చేయాలంటే ఈ బాక్స్ అనేది అలాగే ప్లేస్ చేసేసుకోవడం మూలంగా మనకి మన పని ఈజీ అయిపోతుంది. ఇంకా చూడండి, ఇవి మనకి వెజిటేబుల్ ర్యాక్ అనేది మనకి ఇచ్చారు ఫ్రెండ్స్. చూడండి, మనకి ఇక్కడ వెజిటేబుల్స్ అనేవి ఉన్నాయి కదా. సో ఇక్కడ మనం వెజిటేబుల్స్ అనేవి ఆ కంటైనర్లో ఏ వెజిటేబుల్స్ పెట్టాలో అవి పెట్టేసుకున్నాం. సో ఇక్కడ మనకి చూసాం కదా, పొమగ్రానైట్స్, దానిమ్మ అనేవి ఉన్నాయి. అవి ఆల్రెడీ మనం పెట్టేసి ఉన్నాయి. సో వేరే ర్యాక్లో చూడండి, ఈ ర్యాక్లో మనకి ఏంటంటే మనం ఎవరన్నా మన రిలేటివ్స్ కానీ ఎవరన్నా వచ్చినప్పుడు చూడడానికి కూడా మనకి క్లమ్జీగా లేకుండా ఇలా చూడడం కానీ నీట్ అప్పీల్ అయితే వస్తుంది. సో ఆ అప్పీల్ రావడం మూలంగా ఏంటంటే చూడడానికి మనకి చాలా ఎలా అంటే అట్రాక్టివ్, గుడ్ లుకింగ్లో కనబడుతూ ఉంటాయి. సో మనకి నోటికి ఎంత రుచిగా మనం తినాలి అని అనుకుంటామో అంతే నీట్గా కూడా మన పరిసరాలను కూడా పెట్టుకోవాలని నేనైతే అనుకుంటాను. సో దాంట్లో చిన్న ప్రాక్టీసే ఇది. సో ఇది మనం పెట్టేసుకున్నాం కదా, ఈ కంటైనర్లో సరిపడే బాక్సులన్నిటిని కూడా మనం చూడండి ఇలా పెట్టుకోవాలన్నమాట. ఈ ర్యాక్ అనేది మ్యాక్సిమం హార్డ్ ఆనియన్స్ కానీ ఈ దుంపలు కానీ ప్లేస్ చేసుకోవడానికి వీలవుతుంది. చూడండి ఫ్రెండ్స్, మా వైఫ్ అయితే ఇసురు కొడుతుంది. ఇది ఒక పొటాటో ఇటు వచ్చేసింది, అయినా సరే నేను తీసి దాంట్లో పెట్టాను అన్నమాట. సో అది అయిపోయిన తర్వాత మనం ఇలా క్లోజ్ చేసుకోవచ్చు. ఇది కింద మనకి ఫ్రిడ్జ్ మనకి ఏంటంటే బేస్మెంట్ లాగా కూడా ఉంటుంది, అలాగే మనకి ఇది కూడా ఉంటుంది. సో ఇదిగోండి, పుదీనా కూడా కవర్లో పెట్టేసి మనం ఈ రిఫ్రిజిరేటర్లో అయితే పెట్టేసుకోవచ్చు అనమాట.
ఇది ఒక మనం ఫ్రిడ్జ్ టూర్ అనేది అయితే చెప్పలేంలే కానీ, ఎందుకంటే మనం ఫ్రిడ్జ్ టూర్ కాదు చేసింది. సో వెజిటేబుల్స్ని ఎలా ప్రిజర్వ్ చేయాలి అనే దాన్నే మనం కాన్సన్ట్రేషన్ చేసాము. కాబట్టి నేను దీన్ని ఫ్రిడ్జ్ టూర్గా మీకు చెప్పదలుచుకోలేదు ఫ్రెండ్స్. సో ఇదంతా అయిపోయిన తర్వాత కానీ నేను ఇంకొకటి చూపించాలనుకుంటున్నాను. మనం ఎప్పుడైనా వెజిటేబుల్స్ చూడండి, ఐ మీన్ ఫ్రూట్స్ కూడా మనం ఒకేసారి దానిమ్మ అనుకోండి, చూడండి ఇవి చూడండి ఫ్రెండ్స్, ఇవి మనం ఒకేసారి ఒలుచుకొని తినాలంటే కూడా మనకి చాలా ఇబ్బంది. మా వైఫ్ ఏం చేస్తుందంటే, నేను బిజీగా ఉన్నప్పుడు తినడానికి ఇష్టపడనని చెప్పేసి ఇలాగ చూడండి ఎంత ఫ్రెష్గా ఎంత బాగున్నాయో, టేస్ట్ అయితే కూడా సూపర్ అనమాట. సో ఇలా మొత్తం అన్నిటిని చేసుకొని ఒక కంటైనర్ బాక్స్లో పెట్టుకోవడం మూలంగా ఇవి చాలా బాగుంటాయి, మన తినడానికి కూడా చాలా ఈజీగా అవుతుంది. సో వీటిని కూడా ఇలా పెట్టేసి చేసుకోవడం. ఒకవేళ ఇలా వెజిటేబుల్ ఐ మీన్ ఫ్రూట్స్ లాగా ఉంచితే మనకి త్వరగా పాడయ్యే అవకాశం ఉంది. ఇలా ఉంచితే కాబట్టి నేను మ్యాక్సిమం కొన్ని చాలా బాగున్నాయి ఇవి ఉంటాయి అనుకుంటే ఇలా ఉంచుతాను, లేదనుకుంటే తీసేసి, లేదనుకుంటే కాదు, మనం ఎప్పుడైతే తినాలని ఉంటానో అప్పుడు తీసి అలాగా స్టోర్ చేసుకోవడం అయితే జరుగుతుంది. సో ఇది ఫ్రెండ్స్ ఈరోజు మా కష్టం. ఐ మీన్ we are seeking your support and love to in this journey. Thank you very much friends. Please don't forget to subscribe, comment and leave your comments, and please encourage us to make so many videos in this journey. Thank you very much. Thank you. Have a good day. Bye. Jai Hind.